อ้ พี่น้อง อะไหล่เป็ดครับผม อะไหล่เป็ด โอ้ คิดอยากอะไหล่เป็ดครับผมนะ สวัสดีพี่น้อง บ่ต้องอีหยังมากมายดอก มา มา มาพี่น้องมา มื้อนี้ต้มอะไหล่เป็ด พวกคอ พวกหัว พวกอะไหล่เป็ดที่เขาเจ้าต้มพี่น้อง พวกตูด พวกหัว พวกปีก พวกอีหยังมันพี่น้อง มึงเขาเจ้าต้มจนเปื่อยแบบ โอ้ บางลิ้นเขาเจ้ายังบ่ได้ลอกออกเลยพี่น้อง ต้องลอกอันนี้มันออกนะ พี่น้องมักกินคือผมบ่ เนี่ย ผมว่ามันแซ่บดีนะ อะไหล่เป็ดสดๆ พี่น้อง เว้าพื้นนะฮะ เว้าพื้นเป็ดเนี่ย ผมมักหม่องหัวพี่น้อง แม่นแท้เป็ดไอ้ เอาไปแบบปิ้งทาบีนะ เขาเจ้าบ่ลอกลิ้นออกเลยไหม โอ้ ทั้งกินทั้งแซ่บครับผม เหลือแต่แบบซุมมีแต่กระดูกพี่น้อง ไว้ให้ลูกน้อง ป๊าดโถ มื้อนี้ผมได้อะไหล่เป็ดนะฮะ มีแฮง มีแฮงพี่น้อง นะฮะ มีแฮงครับผม หลังจากที่ไปนอนเฝ้าไข้มาสองมื้อนะฮะ บ่ได้กินอาหารแบบนี้เลยครับผม นะฮะ อยู่แต่ในห้องสองมื้อเต็มๆครับผม 48 ชั่วโมงนะ บ่ต้องอย่างมากมายหรอกนะครับ แค่กดซับสไครบ์ กดไลค์ กดแชร์ ถือว่าเป็นผู้สนับสนุนนะครับผม พี่จ้านะฮะ เป็นที่เรียบร้อยแล้ว ขอบคุณครับผม ขอบคุณพี่น้องทุกคนทุกคนนะ ที่ติดตาม ที่สนับสนุน ที่ให้กำลังใจกัน ขอบคุณหลายๆ บ่พ้อกันแบบนี้ซุมื้อซุเว็น ว่าพี่จ้าจะพาพี่น้องนะฮะ หาอีหยังแซ่บๆแบบนี้มากินที่เก่า แล้วก็ที่พาเฮ็ดนะครับ พาเฮ็ดพาทำนะฮะ เมนูแซ่บๆบ้านๆง่ายๆ อ่ะ สำหรับคลิปนี้ขอตัวจากลาพี่น้องเพียงเท่านี้ครับผม สวัสดีครับ